아르헨티나에서 갓 태어난 아기의 이름을 방탄소년단 멤버 전국으로 지었다는 소식이 전해졌는데요. 최근 멕시코 매체 소니카는 아르헨티나에서 한 엄마가 갓난아기의 이름을 전전국으로 지으며 스포트라이트를 받았다고 보도했습니다. 매체에 따르면 트위터에서 나누텍세이오라는 계정을 가진 이용자가 내 작은 아들을 환영해 너무 사랑해요. 아직도 내가 엄마가 된 게 믿기지 않아요라는 글과 샵방탄소년단 샵정국 데이 샵정국이라는 태그를 게재했습니다. 이와 함께 공개된 두 장의 사진 속에서 눈길을 끈 것은 한 남자가 신생아를 안고 있는 모습과 파란 테두리의 카드 안에 적힌 전전국 피라기노라는 아기의 이름인데요. 해당 아기의 이름에서 전전국은 방탄소년단에서 황금 막내로 잘 알려진 전국의 본명이란 점에서 팬들로부터 큰 주목을 받았습니다. 또 이 아이의 엄마가 트위터에서 자신의 아들 이름을 자랑한 것은 이번이 처음이 아니라는데요. 그녀는 임신 9개월이었던 10월 1일에 마이베이비 정쿠키 라는 글도 한 차례 올려 방탄 팬들로부터 뜨거운 환영을 받았다고 전했습니다. 아이의 이름을 전전국으로 지은 소식이 sns를 통해 알려지자 전세계 팬들은 전전국의 탄생을 축하했다고 매체는 전했는데요. 이 소식을 접한 일부 팬들은 아르헨티나의 전전국이 태어나다니 다른 형제를 낳으면 방탄소년단 멤버의 이름으로 한국스타로 인해 외국인이 한국말로 이름을 짓는 일도 생기네 라는 반응과 함께 아이의 탄생을 축하하는 메시지가 줄을 이었습니다. 지금까지 카툰 메신저였습니다. 카툰 메신저는 케이팝과 BTS의 긍정적이고 따뜻한 이야기만 다룹니다. 구독과 좋아요는 사랑입니다. 시청해주셔서 감사합니다.